태극기 집회의 별 최우원 상임대표님께서 퇴사 및 인사 말씀에 있겠습니다. 여러분 환영해 주시기 바랍니다. 오늘 부산 바람 참 이상적이죠. 바람 아주 세게 부는 가운데서도 애국심에 불타서 이 자리에 오셔서 겨울의 추위를 녹여주고 계신 애국시민 여러분 큰 감사 올립니다. 그리고 서울에서, 대구에서, 울산에서, 창원에서, 전주에서 보여주신 애국지사님 여러분 큰 감사 올립니다. 아마 이 부산에 오시면서 다들 보셨을 것입니다. 우리 부산은 위대한 도시고 다른 도시들과 다릅니다. 광주 반역도시, 광주와 부산은, 우리 부산은 반역도시 광주와는 정반대입니다. 광주에는 한반도기가 올라갔지만 우리 국가 보호의 성지 부산에서는 한반도기 올라온 곳이 한 곳도 없는 것입니다. 부산에서 가지 반역의 깃발 한반도기를 올리는 것만 있을 수가 없는 것입니다. 우리는 이 부산에서도 이 국제시장 자갈치 이 자리는 역사의 장소인 것입니다. 대한민국을 지켜내고 6.25 파견을 역전시킨 그 현장 바로 이 자리고 번영 대한민국이 출발한 바로 이 위대한 자리인 것입니다. 우리가 벌써 67년 전 이야기입니다. 그 67년 전에 빨갱이들 때문에 부상을 잃고 재산을 잃고 가족을 잃고 맨몸으로 부산에 피난 와서 이 칼바람, 추운 겨울에 칼바람 부는 이 자리에서, 이 폐허에 아무것도 없는 자리에서 이를 낭물고 내 나라 지키고 내 가족 살리고 내 자식들을 교육시키기 위해서 우리 할아버지, 할머니, 아버지, 어머님들이 이를 낭물고 일어선 바로 성스러운 자리가 이 국제시장이고 자갈치인 것입니다. 그래서 우리는 이 대한민국을 살려낸 부국대회를 이 장소에서 시작한 것입니다. 반드시 부산의 위대한 저력이 대한민국을 살려냅니다. 이제 부산에서부터 화살이 폭발했습니다. 우리 부산은 사나이들의 용맹스러운, 정의롭고 용맹스러운 애국시민에 불타는 사나이들의 도시입니다. 이 거리를 지나다니는 젊은이 여러분 잘 들으세요. 태극기를 들고 이 부국대에 같이 외치는 젊은이는 미래의 지도자가 됩니다. 모조리 촛불을 든 모조리 젊은이는 미래가 없고 인생의 낙오자가 됩니다. 젊은이들은 태극기를 들고 이 자리로 가장 먼저 달려오는 젊은이가 나라 살리는 국가의 지도자가 됩니다. 이제 더 말할 필요 없이, 설명 필요 없이 모든 당신들이 명백해졌습니다.
문재인 저 종북놀이 저 문재인이 종북놀이 자식은 빨갱이 간첩입니다. 우리 5천만 국민이 모두 봉기했습니다. 부산 시민이 가장 먼저 앞장섰습니다. 빨갱이 간첩 도박 문재인을 밟아 죽인다. 밟아 죽인다. 밟아 죽인다. 이제 모든 애국 진영 애국 국민들의 합의가 이루어졌습니다. 3월 1일날 어떤 단체든 어떤 정당이든 어떤 지역이든 모두 서울에 집결해서 하나가 돼서 2천만 애국 국민이 빨갱이 문재인이 밟아주기로 합니다. 모두 3월 1일날 이제 이 거대한 애국의 물결을 전 세계가 보게 될 것입니다. 가족들에게, 친척들에게, 친구들에게, 친지들에게 모두 말씀하셔서 3월 1일날 서울에 집결해서 전국에서 5천만 국민이 다 들고 일어나고 서울에는 1,000만 국민이 집결해서 빨갱이 속을 정안으로 진격합니다. 우리 국민이 위대한 국민정권을 행사해서 빨갱이 입당 문재인이 임종석이 모조리 잡아서 발라주기입니다. 전 세계가 이 위대한 국의 현장을 보게 될 것입니다. 이제 모두 우리 국민들은 자신감, 용기, 애국심에 붙어서 각 동네에서 각 직장에서 빨갱이들 모조리 밟아죽이고 뿌리까지 다 발라서 나머지 가정놈들은 북깨어나가 북송해버립시다. 우리가 북송선에 이 빨갱이 쓰레기들 모조리 잡아서 다 추방해버리면 대한민국은 정말 위대한 선진 강대국으로 올라섭니다. 이 위대한 역사가 바로 이 광복동 바로 이 자리 이 조국집회 이 자리에서부터 부국의 역사가 화산 폭발합니다. 우리는 위대한 부산 그리고 위대한 대한민국 이제 국민이 스스로 모든 국민이 국민정권으로 똘똘 뭉쳐서 하나가 돼서 나라를 살려내고 위대한 국가 선진 강대국 세계 흡등가는 선진 강대국 대한민국을 만들어낼 것입니다. 위대한 대한민국은 승리한다. 위대한 대한민국 만세! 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 감사합니다. 예, 우리 지원 창인 대표님께 박수 한번 주십시오. 우리 지원 교수님이 말씀하셨지만